오늘 좀 늦게 나왔는데 오늘은 계단실을 작업할 거예요. 계단실이 지금 석고 완피가 되어 있는 상태고, 지금 작업할 내용이 뭐냐면 이 석고 여기 벽면에 석고를 한 번 더 치고 그 다음에 저기 천장 저기 코너 만나는 부분에 마이너스 몰딩을 돌리고, 그리고 천장도 석고를 한 번 더 쳐야죠. 그리고 여기가 지금 옷장을 계단실 위에 만들었는데 이 부분에도 마감을 해야 돼요. 그래서 석고를 일단 한 번 치고, 여기 지금 이 부분 요 천장에도 여기 좀 살짝 막아서 이 몰딩이 지나가고, 그리고 문을 달 수 있도록 그런 작업을 해야 돼요. 여기 짐도 다 치워야 되고, 좁아가지고 여기도 혼자 작업하기가 만만치 않아요. 굉장히 높죠. 이 작업을 한번 해볼게요. 여기는 2층 계단실하고 문인데, 2층 방 문이죠. 그 2층 방 위에 여기 헤더 부분에 단열을 해주고, 단열을 해주고 이제 석고를 쳐줄게요. 여기 전기 박스가 있죠. 일단 내면에 칼집을 살짝 내주고, 지금 계단실 석고보드 투피 작업을 하고 있는데, 한 번은 쳤고, 여기 지금 투피가 붙었죠. 여기 밑에가 지금 계단이라서, 계단은 이런 경우는 재단할 때 레이저를 이렇게 띄워요. 레이저를 띄워서 요 라인 맞죠?
그래서 요 높이를 재고 지금 저 부분에 석고보드의 형상이 어떻게 생겼냐면은 이런 구조로 생겼는데 지금 레이저를 튕기고 있는 부분은 이 라인이죠. 그래서 여기서 여기까지의 거리를 재볼게요. 690. 그러면 여기서 여기까지가 690이고, 그 다음에 요 거리가 126이 나와요. 126. 여기서 약간 내려가는 게 있어요. 내려가는 거 이 부분이 여기서 여기까지가 986이 나와요. 986. 그리고 이제 저기 석고보드 이면 여기 라인에도 레이저를 띄워서 거리를 한번 재볼게요. 지금 지금 이면 이 길이를 지금 저쪽에 레이저 불빛이 보이죠? 거기를 길이가 얼마나 나오나 한번 재볼게요. 1520. 이제 석고보드를 900짜리 석고보드를 한쪽은 690으로 그리고 126mm가 들어와서 여기 높이가 980이고 반대편은 1520. 이렇게 잘라서 한번 들어가는지 해볼게요. 이게 아까 그 레이저를 띄워서 체크했던 요 도면대로 지금 표시를 한 거고, 여기가 690이었죠. 이 길이가 690이고 126mm를 수직으로 들어가서 126mm, 그 지점의 높이가 980. 저기서 요 꼭지점까지가 980이에요. 그리고 반대편 길이가 1520. 이 길이가 1520. 그래서 요거를 커팅해서 맞는지 한번 넣어볼게요. 자, 도면대로 커팅을 했어요. 들어가는지 한번 설치해 볼게요. 본드 발라줄게요. 본드. 이런 작업을 할 때는 정확하게 재가지고 한 번에 딱 끝내야 돼요. 뭐 쟀다가 다시 잘랐다가 그렇게 하면 시간도 오래 걸리고 짜증나고. 이제 한번 넣어 볼게요. 잘 맞을 거예요.
석고보드를 쳤고 잘 맞죠? 잘 안 맞는 게 이상하죠? 이 부분에 들어가 석고를 잘랐고 시공해 볼게요. 여기는 계단 위쪽에 남는 공간을 옷장으로 좀 만들려고 합판을 쳐놨어요. 그래서 여기도 내부에 석고보드를 한번 치고 이 부분에 나중에 문을 만들 수 있게 약간 다운해 가지고 옷장이 될 수 있게, 그리고 나중에 여기 이제 선반을 가로질러서 이렇게 선반을 몇 단 해가지고 이불하고 옷가지를 좀 넣을 수 있게 그런 옷장을 만들어 볼게요. 여기도 일단 석고를 완피 쳐줄게요. 계단실에 투피를 투피 작업을 했고, 문에는 뭐 따로 몰딩 없이 살짝 턱이 있죠. 이대로 마감이 된 거고, 여기 문 옆에 보면 계단에서 올라오면 이런 공간이, 원래는 여기가 이렇게 오픈이죠. 보통 계단이 남는 공간이 아까워서 여기에 옷장을 하나 만들었어요. 합판을 치고 석고보드를 또 치고, 여기 이제 마감을 해줘야 되는데 좀 좁아서 전체적으로 나오질 않아서 이런 뷰가 되는데, 지금 저기
목줄이 보이는 저쪽에서 한 100 정도 다운해서 턱을 하나 만들어 줘야, 그러니까 이렇게 약간 내려오겠죠. 그래서 이제 안쪽에서 몰딩이 타고 넘어가고, 그 다음에 이제 여기 이 정도 내려오면은 이렇게 막히는 거죠. 그 다음에 그러면 여기다 빠찌링이라 그러는데, 자석을 달아서 문을 열고 닫고 할 수 있는 그런 거를 지금 여기 틀을 하나 짜줄게요. 계단실 석고 작업을 했고, 두피를 치고 있어요. 이제 이 위쪽 부분은 두피가 다 됐고, 이제 마이너스 몰딩을 지금 돌리기 시작했어요. 한 바퀴 돌리고 석고 치면 이제 계단실도 얼추 끝나요. 여기는 만든 거는 옷장이고, 나중에 여기 2짝짜리 문을 만들 거예요. 지금 어두워져서 오늘 작업은 여기까지 하고 내일 마저 작업할게요.